हाय फ्रेंड्स वेलकम बैक टू अवर चैनल चूस्तुन्नारु कदा नेनु एंत मंची चीर चूपिस्तुन्नानो ई रोज मीकु चाला स्पेशल स्पेशल अंडी ई सारी अयिते चूडंडी एंत चक्कगा उंदो लवेंडर कलर सारी अंडी सारी आल ओवर अंता वैट प्रिंट वच्चिंदी कोंचेम बांधनी स्टाइल लो अनिपिस्तुंदी प्रिंट बांधनी कादु अलागे इक्कड वच्चेसी पिच्वाय बॉर्डर उंदंडी ओक 3-4 इंचेस किंद वच्चेसी सिल्वर जेरी 3 इंचेस टेंपल बॉर्डर तो उंदी ई सारी फैब्रिक एंटनुकुन्नारु मंगलगिरी पट्टु एंत ब्यूटिफुल गा उंदो कदा असलु एक्कडा कूडा मन सारी अंचना वेयलेकुंडा अंत अंदंगा उंदी फैब्रिक एंटो असलु एलागा चेसारु इदी अर्थं कानंत अंदंगा उंदी चाला चक्कगा डिजाइन चेसारु इप्पुडे पार्सल वच्चिंदी मनकि रागाने नेनु वीडियो चेस्तुन्नानु नार्मल का वीडियो चेयडानिकि रेडी अय्यानु जस्ट ई पार्सल वच्चिंदि इंका अंदुके फस्ट ई सारीने चेसेस्तुन्ना अंडि एंदुकंटे इदि ओन्ली सिंगल कलर लोने अवेलेबल उंदन्नमाट मल्टिपल पीसेस अंदुबाटुलो उन्नायि ई कलर एवरु कावालन्ना कूडा एन्नि कावालन्ना कूडा मनं सप्लै चेयगलमु चूडंडि चाला अंटे चाला बागुंदि इंकोक 1 week 10 days चक्कगा मल्ली फंक्षन्स स्टार्ट अयिपोये टाइम लाइट वेट लो साफ्ट गा मंगलगिरी पट्टु अंटे एंत बागुंटुंदो मी अंदरिकी तेलुसु कदा किंद वैपु बॉर्डर्स चूसारु कदा पैन वैपु वच्चेसि ओक 1 inch जरी बॉर्डर सिंपल गा उंदंडि चाला बागुंदि सारी इंत ग्रांड गा उंदि काबट्टि चक्कगा प्लेन ब्लौज इच्चारु बॉर्डर कलर ब्लौज लैवेंडर कलर की वायलेट कलर अंडी वायलेट कलर बॉर्डर वायलेट कलर ब्लाउज चाला अंटे चाला नाकैते पर्सनल गा चाला नच्चेसिंदी मल्टिपल पीसेस उन्नाय काबट्टी नेनु कूडा तीसेसुकोवच्चु इब्बंदि लेदु चूडंडि एंत बागुंदो चूसारु कदंडी मंगलगिरी सारी एंत बागुंदो इंका मन वीडियो कंटिन्यू चेद्दाम इप्पुडु मीरु चूडबोतुन्न सारीस वच्चेसि प्योर हैंडलूम टसर सारीस अंडी न्यू स्टाक वच्चिंदी सारीस अयिते चाला चाला बागुन्नाय त्वरगा चूसेद्दामा मरि फ्रेंड्स मन फस्ट सारी वच्चेसि चंद्रकांत कलर अंटारु कदा आ कलर अन्नमाट चूडंडि नेनु एप्पुडु चेप्पिनट्टे हैंडलूम्स अंटे आ फीले वेरु चूडंडि एंत बागुंदो ओक ई डिजाइन अयिते एट्ला चेप्पालंटे मोक्कजोन्न कंकुलु अला उंटायि कदंडि वाटि पुव्वुलु उंटायि कदा अला अनिपिस्तुंदि डिजाइन अयिते नाकु अलागे कांबिनेशन वच्चेसि ग्रे अंड पर्पल कलर कांबिनेशन अन्नमाट बोथ साइड्स कूडा ओक 5 इंचेस वरकु पिंक कलर बॉर्डर उंदी जरी बॉर्डर तो अलागे इक्कड वच्चेसि चिन्न प्रिंटेड बॉर्डर कूडा इच्चारु बोथ साइड्स सेम बॉर्डर चूडंडि एंत बागुंदो सारी आल ओवर लुक इला उंटुंदि इप्पुडैते पल्लू अंड ब्लौज कूडा चूसेद्दाम पल्लू वच्चेसि इला प्रिंटेड पल्लू वच्चिंदंडि ब्लौज वच्चेसि बॉर्डर कलर प्लेन ब्लौज सारी लुक इला उंटुंदि ई ब्लौज तो चाला बागुंदंडि फील गानी फैब्रिक गानी कलर कांबिनेशन गानी सूपर अंटे सूपर गा उंदि फ्रेंड्स ई कलर अयिते नेनु चाला रोजुल तर्वात चूस्तुन्नानु मीकु वीडियो लो एला कनिपिस्तुंदो गानी कलर अयिते चाला बागुंदंडि రెడ్లు మెరూన్లు ఆరెంజ్లు ఇవన్నీ చూసి చూసి బోర్ ఫీల్ అయితే ఇలాంటి కలర్ తప్పకుండా ట్రై చేయొచ్చు ఇది బ్రిక్ రెడ్ కాదు రస్ట్ కలర్ కాదు డిఫరెంట్ గా చాలా బాగుంది షేడ్ అయితే కింద వచ్చేసి ఒక 3 ఇంచెస్ జెరీ బోర్డర్ ఉందండి ఇది టోటల్ గా కలర్ అయితే సింగిల్ కలరే ఉంది కాంబినేషన్ విత్ క్రీమ్ అండ్ గ్రే గ్రే కూడా బ్లూయిష్ గ్రే అండి అంటే కాంట్రాస్ట్ బోర్డర్ లేదు సింగిల్ కలర్ ఇన్ ద మీన్స్ కాంట్రాస్ట్ బోర్డర్ లేదు అలా అన్నమాట सारी आल ओवर वच्चेसि मनकि कलंकारी प्रिंट वच्चिंदि किंद पेद्द पेद्द पीकाक्स तो ओक बॉर्डर उंदंडि प्रिंटेड बॉर्डर कूडा उंदि चूडंडि क्लियर गा कनिपिस्तुंदि पैन वैपु अयिते इट्ला ओन्ली जेरी बॉर्डर वस्तुंदि चूडंडि कलर कांबिनेशन एंत बागुंदो इदि प्योर हैंडलूम टस्सर अंडि अलागे इदि डयिंग चेसेटप्पुडु प्रिंटिंग चेसेटप्पुडु कूडा गम यूज चेस्तारंडि दानि वल्ल इक्कड स्टेन्स लागा मीकु अनिपिस्तायि प्रति सारीकि उंटायि मीरु अब्जर्व चेस्ते అవి ఒక డ్రై వాష్ లో వెళ్ళిపోతాయండి ఏమి ప్రాబ్లం ఉండదు చూడండి ఈ సారీ పల్లు అయితే ఇలా ఉంటుంది చాలా చక్కటి చీర చాలా బాగుంది బ్లౌజ్ కూడా బలే డిఫరెంట్ గా వచ్చిందండి
కొంచెం షిబోరి స్టైల్ టై అండ్ ఈ స్టైల్ అలా వచ్చిందన్నమాట చాలా బాగుంది కొంచెం బ్లాక్ కాంబినేషన్ లో బ్లాక్ ఆర్ నేవీ బ్లూ అంటే మిక్స్ అయిపోయినప్పుడు అంత క్లియర్ గా తెలియదు ఫ్రెండ్స్ ఈ సారీ వచ్చేసి గోల్డెన్ బ్రౌన్ కలర్ అండి చాలా బాగుంది కలర్ కాంబినేషన్ అయితే బోర్డర్ వచ్చేసి కొంచెం బ్లూయిష్ గ్రే ఉంది 3 ఇంచెస్ వరకు జెరీ బోర్డర్ ఉంటుంది అలాగే ఒక చిన్న ప్రింటెడ్ బోర్డర్ ఉంది సారీ ఆల్ ఓవర్ కూడా ఫ్లోరల్ డిజిటల్ ప్రింట్ వచ్చిందండి బోత్ సైడ్స్ సేమ్ బోర్డర్స్ ఇచ్చారు సారీ ఆల్ ఓవర్ లుక్ ఇలా ఉంటుంది అలాగే ఈ సారీ పల్లు వచ్చేసి ఇలా ఉంటుందండి బ్లౌజ్ వచ్చేసి బోర్డర్ కలర్ బ్లౌజ్ అన్నమాట ఇది టెక్స్చర్ వచ్చేసి కొంచెం మిక్స్డ్ గా మరీ ప్లెయిన్ లాగా అనిపించకుండా ఇట్లా ఉందన్నమాట చాలా బాగుంది ఫ్యాబ్రిక్ అయితే ప్యూర్ హ్యాండ్లూమ్ టసర్ సారీ ఈ సారీ అయితే కొంచెం డిజైనర్ స్టైల్ లో ఉందండి ప్రింట్ అలాగే దీనికి ప్రైస్ డిఫరెన్స్ ఎందుకు ఉందంటే జెరీ చెక్స్ ఉంటాయండి సారీ ఆల్ ఓవర్ జెరీ చెక్స్ ఉంటాయి మీరు క్లియర్ గా అబ్జర్వ్ చేయండి సారీ కలర్ వచ్చేసి బ్రౌన్ కలర్ అండి దానిపైన డార్క్ బ్రౌన్ తో ఇదంతా ప్రింట్ వచ్చింది అలాగే జెరీ బోర్డర్ పైన కూడా ఇలా లైన్స్ బోర్డర్ వచ్చిందండి కంప్లీట్ డిఫరెంట్ ఉంది సారీ అయితే చూడండి ఇలా అట్లాగే కింద వైపు వచ్చేసి ఇలా డిజిటల్ బోర్డర్ ఉంది చూసారా పర్పుల్ ఆరెంజ్ సీ గ్రీన్ కాంబినేషన్ లో అలా డిజిటల్ ప్రింట్ వచ్చింది పల్లు వచ్చేసి ఇలా ఉంటుందండి ఈ సారీ బ్లౌజ్ కూడా భలే ఉందండి చిన్న చిన్న ఫ్లోరల్ ప్రింట్ అంటే బ్రౌన్ పైన డార్క్ బ్రౌన్ తో ఇలా ప్రింట్ వచ్చింది సూపర్ గా ఉంది కదా ఫ్రెండ్స్ ఈ సారీ వచ్చేసి కొంచెం పెసర గ్రీన్ దగ్గరగా మెహందీ గ్రీన్ లో లైట్ అలా ఉంటుందండి ఈ సారీ స్పెషాలిటీ ఏంటంటే ఈ బోర్డర్ లో ఉన్న డిజైన్ ఏదైతే ఉందో అది మొత్తం కూడా హ్యాండ్ పెయింట్ అండి సారీ ఎలాగో హ్యాండ్లూమ్ కదా ఈ డిజైన్ కూడా హ్యాండ్ పెయింట్ అన్నమాట చూడండి చేతితో చేసిన పెయింటింగ్ ఎంత అందంగా ఉందో నిజంగా ఒక సీనరీ చూస్తున్నట్టుగా ఉంది మనకైతే బోర్డర్ వచ్చేసి కొంచెం ఆరెంజ్ కలర్ లాంటి బోర్డర్ అండి చూడండి బోత్ సైడ్స్ కూడా ఒక 3 ఇంచెస్ జెరీ బోర్డర్ వచ్చింది చాలా బాగుందండి సారీ అయితే కలర్ కాంబినేషన్ కూడా చాలా చక్కగా ఉంది పల్లు సైడ్ వచ్చేసి ఇలా ఉంటుందండి ఈ సారీకి బ్లౌజ్ వచ్చేసి బోర్డర్ కలర్ ప్లెయిన్ బ్లౌజ్ వచ్చిందండి చూసారు కదా బ్యూటిఫుల్ శారీ ఫ్రెండ్స్ ఈ శారీ కూడా హ్యాండ్ పెయింటెడ్ శారీ అనండి ఎల్లో కలర్ శారీ శారీ ఆల్ ఓవర్ కొంచెం షేడెడ్ గా ఇచ్చారండి అలాగే బోత్ సైడ్స్ కూడా సీ గ్రీన్ కలర్ 4 ఇంచెస్ బోర్డర్ ఇచ్చారు జరీతో కలిపి చూసారా డిజైన్ ఎంత బాగుందో ఫ్లోరల్ డిజైన్ అండ్ ఫిగర్స్ అమ్మాయి బొమ్మ లాగా ఫిగర్ కూడా ఇచ్చారు క్లియర్ గా చూపిస్తాను చూడండి ఇక్కడ ఇదిగోండి చూసారా ఎంత బాగుందో చాలా కష్టపడాలి కదా ఇలా డ్రా చేయాలి అంటే హ్యాండ్లూమ్ శారీ విత్ హ్యాండ్ పెయింట్ పల్లు ఇలా ఉంటుందండి బ్లౌజ్ వచ్చేసి బోర్డర్ కలర్ చాలా చక్కగా ఉంది మళ్ళీ ఒక్కసారి చూసేయండి ఈ వీడియోలో శారీస్ కనుక మీకు నచ్చినట్లయితే తప్పకుండా కమెంట్ చేయండి మీకు ఏ శారీ నచ్చింది అనేది మీ కమెంట్ చాలా విలువైంది తప్పకుండా మీకు ఒక బహుమతి తెచ్చి పెడుతుంది వివరాల కోసం ఓల్డ్ వీడియోస్ రిఫర్ చేయండి మరిన్ని బ్యూటిఫుల్ శారీస్తో మీ ముందుకు వస్తాను అంటిల్ దెన్ టేక్ కేర్ బాయ్.